సాయి శతకం గురుని తలపు శివుని గెలుపు రచయిత పీహల్లర సింహం మనవి వన్నెలెన్ని అయిన వర్ణాలు వేరైన తల్లి పాలు జూడ తెల్లనగునే జీవులెల్లయొకటే జీవాత్మ పరమాత్మ సత్యమెందునైన సాక్ష్యమిచ్చు కర్మ ఫలము తోడ కలిలోన నరుడుండే సత్యమందు సకల జగతియుండ చావు భయము వెంట సాగెడు పయనంబు సామివె చేరుటెట్లు సాధ్యపడును అంతరంగమంత వింత వింతల చింత చింత చెంత వీడినంతటంతా కాంతురన్న శాంతి కాంతి తోడ శివుని ముక్తి నంద భక్తి శక్తి పొంది సాయి శతకం పద్యాలు మొదలవుతున్నాయి అవనియందు కలహమ వివేకి తలచును జాతియందు బలము నేత తలచు విశ్వమానవత వివేకులు తలతు పలుకవయ్య సాయి ప్రజల బ్రోవా అమ్మకాల బొమ్మ ఎమ్మెత్తులగునురా ఎండమావియగునే నిండు ఏరు నిండియున్న మాయ నిజమౌన ధరలోన పలుకవయ్య సాయి ప్రజల బ్రోవా అలుపులేక మనసు నిలుపులేక తిరుగు నిలుపునరుడు దాని నిష్టతోడ సృష్టిలయల నెల్ల శివుని ఎందునే జూచు పలుకవయ్య సాయి ప్రజల బ్రోవా అంతుబట్టకుండు నాత్మలో పరమాత్మ అంత నీవెయను చువింత పడకు చింత వీడిలోని శివుని గాంచిన చాలు పలుకవయ్య సాయి ప్రజల బ్రోవా అక్షరంబు జనుల కక్షి అయిన గడును మహిని జనుల బ్రోచు మంత్రమిదియే దీప్పినొసగి ప్రజకు దివ్య దృష్టి సంగ పలుకవయ్య సాయి ప్రజల బ్రోవ అంబరమున చంద్రబింబముండెడి రీతి గతులు దప్పకుండ మతిని నిలిపి ఆడవలెను ఆత్మయవ్యయుదరి జేర పలుకవయ్య సాయి ప్రజల బ్రోవ అలవిగాని బిడ్డడదుపు దప్పిచరించి కొంప చెలచులోన కోర్కెలెగయా అట్టివాని విడువనన్నింటికి మేలు పలుకవయ్య సాయి ప్రజల బ్రోవ అండదండనిచ్చునాదర్శకుల కాంత ఆశ చూపి వేశ్యయాస్తి మేయు మంచి చెడ్డలిట్లు మహిని చెల్వారును పలుకవయ్య సాయి ప్రజల బ్రోవ అనగ వినగ తగిన దైనది ఏదైనా చెప్పు తీరులోనే మెప్పుగాంచు శృతియులయయు నిల్ప చొక్కరే స్వర చరి పలుకవయ్య సాయి ప్రజల బ్రోవ అవని మెచ్చునమ్మా యాకలి తీరిన తీరుకున్న కుత్తు తిట్టిపోయు లోని లోభమెంత లోగొన జేయురా పలుకవయ్య సాయి ప్రజల బ్రోవ అంబరంబులోన యవని నక్షత్రాలు జీవిదేహమందు జీవమంది ఎల్ల విశ్వమరయ ఈశు
ఆశల పొది మేను నంపుచుండు స్వామి ఆత్మ నుండి కర్మజీవి సకల కార్యాలు చేయంగ పలుక వయసాయి ప్రజల బ్రోవ ఆస్తివంతుడైన నప్పు పాలైరాలు నొచ్చుకొనగనేల నుదిటి రాత పట్టు దప్పి తాటి పండురాలు విధంబు పలుక వయసాయి ప్రజల బ్రో ఇచ్చి పుచ్చుకొనుట ఇలలోని నైజంబు అప్పు చేయుటన్న తప్పు